박근혜 잘 들어봐 너가 산 세상과 많은 국민들이 산 세상은 달라 너가 산 세상과 많은 국민들이 산 세상 첫 번째 돈이 많네 돈이 많아 You fucking bitch Got money You got some honey You got money Jada money 네가 어떻게 국민을 위해 일한다고 했을 때부터 너는 fucking 거짓말 만해 네가 어떻게 그 자리에 양심도 없이 지키려만 하니 네 영혼에 매일매일 기도해 네 영혼에 Fuck music If you can't prove it Fuck the booze You had everything on it 진짜 국민들은 진짜 국민들은 매일 뼈빠지게 일하며 너 주머니에 주머니에 세금을 집어넘 진짜 국민들은 뼈빠지게 뼈빠지게 이러며 지하철 수도 하수도 들어갔어 막 작업하며 건설 현장에 나가봐 나 거기에서 고생하는 사람들 봤니 매일매일 조카들 인생 일하지 계속해 나가지 우리의 미래를 위해 막지마 같은 연 절대은 막지마 나갈거면 우린 나갈거야 더 좋은 세상을 바라면서 갈거야 내가 한 말 까먹지마 네가 한 말도 안 까먹고 내가 한 말 까먹지마 You bitch you don't deserve this You motherfuckin even bastards 닥대가리만 족족짝짝 하고 있지 난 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 그래 이제 지쳤어 네가 한 마리 그 인간관계 여건들은 개새끼들만 족나 많지 너 여기서 저기 빼고 세금 돌려 빼고 돈만 족나 뽑아 대고 빚만 족나 올라가고 가게 부채만 졸라 올리지 그래서 넌 참았니? 어? 엄마 아빠 참았니? 개새끼들 참았지 사기꾼들 많아서 필리핀 가서 130억 때문에 사람 죽였지 넌 뭐했니? 어? 대통령이라는 타이틀 그거니? 니가 원하는게 타이틀 내가 명함 뽑아줄게 인쇄 소셜 앞에서 얼마나 인쇄 후 신촌 500원짜리 명함 대통령이라고 봐줄게 내려와 어서 그만 니가 산산 그게 아니야 여무연 대통령에게 미안하다고 편지나 빨리 써 좀 이따가 보게 될 수도 있어 내가 장난치는 것 같아 다 폭발해버릴 거야 너만 자는게 아니라는 거야 근데 옆사람들 피해볼 거야 시발 조용히 갈거면 조용히 가 하 유 원하 랑 다 유 원하 랑 이와 여 쪼 유 인 제 아니대 플랫 레기본 배가 대기서 민유주의에 치팡 앞에 힘을 함께 모아 야 야 후 다음 영상에서 만나요.